అసలు నాకు అర్థం కాగలుగుతా మనకి ప్రోటీన్ ఎందుకు? బాడీ బిల్డ్ చేయాలన్నా, వెయిట్ లాస్ అవ్వాలన్నా, మజిల్ బిల్డ్ అవ్వాలన్నా, ఏది అవ్వాలన్నా మీ బాడీలో ఎటువంటి ఫంక్షన్ జరగాలన్నా నీ బాడీకి ప్రోటీన్ అనేది కావాలి కదా. ప్రోటీన్ చాలా వాటిలో ఉంటుంది, ఎగ్స్, చికెన్, మీట్ అన్నిట్లలో ఉంటుంది. కానీ మీకు నాకు మిడిల్ క్లాస్, మనం మిడిల్ క్లాస్ కాబట్టి అసలు లో బడ్జెట్లో మనకి ప్రోటీన్ ఏం దొరుకుతుంది? చికెన్. ఇప్పుడు మనం బాడీ బిల్డ్ చేయాలి, బాడీ బిల్డ్ చేయాలన్నా ఏది చేయాలన్నా మనకి ప్రోటీన్ అనేది ఇంపాడు. అలా డైలీ చికెన్ తినాలి. డైలీ చికెన్ తినాలంటే ఒక్క రోజుతో అయ్యేదైతే కాదు, డైలీ తినాలి. డైలీ తినాలంటే ఆ చికెన్ మనం టేస్టీగా వండుకోవాలి. జిమ్కి వెళ్తున్నా అండ్ నన్ను చాలామంది అడిగారు, బ్రో ఒక వీడియో చేయవచ్చు బ్రో, చికెన్ నువ్వు ఎలా తింటున్నావు, అసలు రోజు నువ్వు ఎలా తింటున్నావు, అసలు అది ఒక వీడియో చేయి, మార్కెట్ ఒక ఐడియా వస్తుంది. అండ్ నా జిమ్లో నా ఫ్రెండ్స్ కూడా చాలామంది అడిగారు. వాళ్ళకి ఆల్రెడీ చికెన్ ఎలా వండుకోవాలో తెలుసు. కానీ ఇక్కడ దరిద్రం ఏంటంటే చికెన్ వండుకునేటప్పుడు ఉప్పు వేసుకోవద్దు, కారం వేసుకోవద్దు, పసుపు వేసుకోవద్దు, ఇంకేదేదో చెప్తారు. అసలు ఏం చెప్తారు అబ్బాయి మీరు? అసలు ఏం చెప్తారు మీరు యూట్యూబ్లో? బాడీ బిల్డ్ చేద్దాం, లేదా ఫిట్నెస్ గోల్ ఉందని, లేదా హెల్దీ లైఫ్ స్టైల్ చేద్దామని వాడు ఏదో ట్రై చేస్తుండ్రు. చికెన్ తినాలో, ఎగ్స్ తినాలో, ఎనీవే అసలు ఏదో ఒకటి వాడు తినడానికి ట్రై చేస్తుండ్రు. బాడీ బిల్డ్ చేయాలంటే పచ్చిగా తినాలా, ఉప్పు కారం లేకుండా తినాలా? ఎవడు చెప్పింది మీకు? సో ఈ వీడియోలో మీకు ఒక క్లారిటీ ఇస్తా, నేను డైలీ ఎలా తింటున్నాను. అండ్ ఇంకోటి ఏంటంటే చికెన్ డైలీ తింటే వేడి చేస్తుంది, బాడీలో హీట్ జనరేట్ అవుతుంది, హెయిర్ లాస్ అవుతుంది. ఇవన్నీ ఏం లేవండి, నేను చెప్తున్నాగా, ఇవన్నీ ఏం లేవు గాయస్, మీరు అన్నీ పట్టించుకోమాకండి. నేను 4 years నుంచి డైలీ చికెన్ తింటూనే ఉన్నా. ఒకరోజు ఒకవేళ అలా ఇలా మిస్ అయినా నేను ఖచ్చితంగా మళ్ళీ బయట బిర్యానీ తింటా. ఒకవేళ బిర్యానీ తిన్నా అందులో చికెనే ఉంటుంది. సో డైలీ తింటూనే ఉన్నా, నాకు అలాంటిది ఏం జరగలేదు. అండ్ మీరు డైలీ 4 లీటర్స్ 5 లీటర్స్ వాటర్ తాగితే మన బాడీ డిహైడ్రేషన్ అవ్వదు, కొంచెం బాగుంటుంది. వాటర్ ఎక్కువ తాగండి. అండ్ ఇప్పుడు సమ్మర్ డే స్టార్ట్ అయింది, వాటర్ తాగడం వల్ల పెద్ద మనకు లాస్ అయితే ఏముండదు, అండ్ బెనిఫిట్స్ తప్ప. సో ఇప్పుడు ఈ వీడియోలో చికెన్ ఎలా రెడీ చేయాలి, నేను ఎలా తింటున్నా, సో ఏమేమి స్పైసెస్ వేస్తున్నా, సో టేస్ట్ కోసం ఏం చేస్తున్నా, అండ్ మీ దగ్గర నాన్ స్టిక్ కళాయి ఉన్నా లేకపోయినా ఏం కాదు, ఎలాంటి కళాయి ఉన్నా ఈ చికెన్ వండుకోవచ్చు. ఒక ట్రిక్ చెప్తా, ఆ ట్రిక్ ఫాలో అయిపోండి. చేయకుండా వీడియో స్టార్ట్ చేసేద్దాం, వీడియో లాస్ట్లో కలుద్దాం. ఓకే గాయస్, కుకింగ్ స్టార్ట్ చేద్దాం. ఫస్ట్ అయితే మీరు చికెన్ కడుక్కొని మంచి గిన్నెలు వేసుకోండి. దీని తర్వాత సాల్ట్ వేయండి, కొంచెం మిరియాల పొడి వేసిన, దాని తర్వాత పసుపు వేసిన, కొంచెం అల్లం పేస్ట్ వేసిన, దాని తర్వాత ఇంకా టేస్ట్ కోసం నేను చికెన్ మసాలా కూడా వేసిన, మిరిగిట వేయండి. అండ్ కొంచెం కారం వేసిన, మిరిగిట వేయండి, మంచి టేస్ట్ వస్తుంది నాకు తెలుసు, రోజు తింటూనే ఉన్నా. అండ్ మంచిగా మిక్స్ చేసుకున్న తర్వాత మంచిగా మొత్తం కలిపిన తర్వాత ఇలా వస్తుంది. సో స్టవ్ వెలిగేయండి. అండ్ నాన్ స్టిక్ లేకపోయినా పర్లేదు, ఏ కళాయి అని పెట్టేయండి, నా దగ్గర నాన్ స్టిక్ అయితే కాదు. సో ఇందులో ఒక ట్రిక్ చెప్తా, ఆ ట్రిక్ అయితే మీకు వర్క్ అవుతుంది, ఎంజాయ్ చేసుకోవచ్చు. సో చికెన్ని కొంచెం అటు ఇటు మొత్తం ఊపేయండి, ఊపిన తర్వాత మూత పెట్టేయండి. ఇప్పుడు ఒక 5 minutes తర్వాత తీస్తే కొంచెం వాటర్ వస్తుంది. ఆ టైంలో మీరు అటు ఇటు తిప్పిన తర్వాత ఇప్పుడు అసలైన ట్రిక్, మీరు ఇందులో వాటర్ పోయండి, కొంచెం వాటర్ ఎక్కువ వేయండి. సో వాటర్ ఎక్కువ వేసిన తర్వాత ఈ వాటర్లో ఆ చికెన్ మొత్తం బాయిల్ అవుతుంది, స్మూత్గా ఉడుకుతుంది, ఈజీగా తినగలుగుతాం. చాలామంది చికెన్ తినలేకపోతున్నా బ్రో అంటారు. సో మీరు చికెన్ తినలేకపోతున్నారంటే అది సరిగ్గా ఉడకపోవటం, లబ్బర్గా ఉండటం, అలా అనిపించడం వల్లనే మీరు తినలేరు. సో ఇలా నేను చెప్పినట్టు వాటర్ వేసి ఆ వాటర్లో క్లీన్గా నీట్గా ఉడికేలా ఉంచండి. సో మీరు ఊహించలేరు, చాలా మెత్తగా అవుతుంది. అండ్ మూత పెట్టిన తర్వాత 5 minutes తర్వాత మళ్ళీ కొంచెం వాటర్ తగ్గిద్ది. అండ్ మళ్ళీ ఒక 10 minutes తర్వాత అసలు వాటరే ఉండదు. సో చూసిరుగా గాయస్. అండ్ జస్ట్ దీని తర్వాత ఒక్క 1 minute మీరు దాని మీద ఎట్లయినా ఉంచితే ఒక్క చుక్కగట్టి ఆయిల్ ఉండదు, చికెన్ రెడీ అయిపోయింది. సో చూసిరుగా చికెన్ ఎలా వచ్చింది, క్యాక్ వచ్చింది. నేను రోజు ఇలానే చేసుకొని తింటా, ప్రతిరోజు తింటున్నా, ఈరోజు తిన్నా, నిన్న తిన్నా, ప్రతిరోజు తింటా. సో బడ్జెట్లో అయితే మనకు చికెన్ తప్ప వేరే ఆప్షన్ లేదు. నువ్వు సీరియస్గా బాడీ బిల్డ్ చేయాలి అండ్ సీరియస్గా నువ్వు జిమ్కి వెళ్తే మటుకి ప్రోటీన్ కంపల్సరీ కావాలి. చాలా వీడియోస్లో చెప్పిన, అండ్ నేను ఇలా తింటున్నా, మీరు డైలీ తినండి, మీకు ఇష్టం. లేకపోతే ఈ వీడియో డౌన్లోడ్ చేసి పెట్టుకోండి, లేదా ఒక లైక్ కొట్టండి, మీ అకౌంట్లో పడి ఉంటుంది. సో ఇది గైస్. అండ్ వీడియో నచ్చితే ఒక లైక్ వేయండి. వీడియో మీకు నచ్చితే ఈ వీడియోకి నేను ఇచ్చే టార్గెట్ 50. సో 50 likes టార్గెట్ చేస్తున్నా, 50 likes. సో మనకు వచ్చే యూస్కి ఎక్కువ అనుకో. ఇప్పటికి మన ఛానల్ సబ్స్క్రైబ్ చేసుకోకపోతే సబ్స్క్రైబ్ చేసుకోండి. అండ్ ఇలాంటి వీడియోస్ ఇంకా ముందు రాబోతున్నాయి. తెలుగులో ఒక మంచి ఫిట్నెస్ ఛానల్ అయితే మందే అవుతుంది నాకు తెలుసు.
ఇంకా వర్కౌట్స్ ఇలాంటివన్నీ ప్లాన్ చేస్తున్నా, కాకపోతే మనకు టైం దొరకట్లేదు. ఆల్రెడీ నేను ఆ వీడియో మధ్యాహ్నమే తీసిన, సో అందుకోసం ఇప్పుడు నైట్ వీడియో చేస్తున్నా. మీకోసం నేను జిమ్ నుంచి వచ్చి నైట్ వీడియో చేస్తున్నా. సో బాడీ బిల్డింగ్లో వెయిట్ లాస్, వెయిట్ గెయిన్ ఇలాంటి అన్నిట్లలో మనం సీక్రెట్స్ అన్నీ మాట్లాడుకుంటాం. మనలాగా ఓపెన్గా మాట్లాడు. అండ్ మన ఛానల్ సబ్స్క్రైబ్ చేసుకొని కింద ఉన్న బెల్ ఐకాన్ ఆల్ అని పెట్టుకోండి. వెంటనే నేను వీడియో పెట్టక నోటిఫికేషన్ వస్తుంది. సో ఇలాంటి డైట్ వీడియోస్ ఇంకేమైనా కావాలా, మీరు ఏమైనా ట్రై చేసి టేస్టీగా రాకపోతే నాకు మెసేజ్ చేయండి, మనం అలా చేసేద్దాం. అసలుకే చెఫ్, నాకు తెలుసు ఆ విషయం. సో ఇంకేమైనా డౌట్స్ ఉంటే కింద కామెంట్ చేయండి. ఇన్స్టాగ్రామ్లో ఫాలో అవ్వకపోతే ఇన్స్టాగ్రామ్లో ఫాలో అవ్వండి. సో బాయ్, నెక్స్ట్ వీడియోలో కలుద్దాం.